코골이 치료가 제대로 되지 않는가? 라고 하는 주제입니다. 애나 어른이나 사실 자다 보면 가볍게 코 고는 경우가 아주 많습니다. 사실 그거는 치료를 해야 될 대상도 아니고 심각하지 않습니다. 이처럼 목이 꽉 막혀 숨이 제대로 쉬어지지 않는 이 목골이를 해결해야 되는 것입니다. 평소에 숨 이렇게 멀쩡히 잘 쉬는데 왜 잘 때는 목이 막히는지를 생각해 본다면 한 가지 잘못된 치료 방법을 수정할 수 있겠죠. 첫 번째, 아래턱이 뒤로 처지지 않아야 됩니다. 두 번째, 혀가 처지는 양만큼 아래턱을 앞으로 당겨줘야 됩니다. 세 번째, 상태에 따라서 턱의 위치를 자유롭게 조정할 수 있어야 됩니다. 네 번째, 혀가 말려 들어가면 혀를 직접적으로 컨트롤할 수 있어야 됩니다. 이런 기능을 만족하는 방법이 바로 있는 기구를 사용하는 것입니다.